హాయ్ మ్యామ్. జై శ్రీకృష్ణ జితేంద్ర. మ్యామ్ నాకు చాలా రోజుల నుంచి ఒక డౌట్. ఉమ్, మా డాడీ రోజు వాకింగ్కి వెళ్ళేవారు. ఓకే. తన ఏజ్ 45 ఇయర్స్. ఓకే. అంటే వాకింగ్కి వెళ్ళడం వల్ల నీ నీస్ అరిగిపోయాక ఉమ్, ఓకే. అంటే వాకింగ్ చేయొద్దు అంటున్నారు, అది ఓకే. కరెక్టే? ఓకే. సో వాకింగ్ చేయొద్దు అనడం కరెక్టేనా అంటే ఇప్పుడున్న పరిస్థితుల్లో వాకింగ్ చేయడం అది కూడా రోడ్స్ మీద చేయడం కరెక్ట్ కాదు. ఓకే. ఎందుకు అంటే ఒక 1 అవర్ ఒక హాఫ్ అన్ అవర్ వాకింగ్ అలవాటు ఉండేవాళ్ళు ఇలా రోడ్స్ మీద నడవడం వల్ల ఖచ్చితంగా నువ్వు అన్నట్టు 45 ఇయర్స్కే నీస్ అనేవి అరిగిపోతాయి. సో దానివల్ల బాడీ పెయిన్స్ వస్తాయి. డాడీ ఒక్కరికే కాదు నాన్న ఈ సమస్య, మన దగ్గరికి అంటే ఒక 20 ఇయర్స్ నుంచి ఉన్న వాళ్ళు ఉన్నారు, అప్ టు 60-70 ఇయర్స్ వరకు ఉన్న వాళ్ళు ఉన్నారు కదా, వాళ్ళందరూ కూడా ఇదే క్వశ్చన్ రేస్ చేస్తున్నారు. బాడీకి షేప్ కావాలంటే ఏం చేయాలి, వెయిట్ తగ్గాలంటే ఏం చేయాలి, వాకింగ్కి వెళ్ళాలా, స్కిప్పింగ్ చేయాలా, లేదంటే స్టెర్నస్ ఎక్సర్సైజెస్ జిమ్స్కి వెళ్ళి చేయాలా, అసలు అవన్నీ ఎందుకు ప్రిఫర్ చేస్తున్నారో నాకు అర్థం కావట్లేదు. ఫర్ ఎగ్జాంపుల్ చూడు, మన పూర్వం రోజుల్లో నేను మా తాతగారితో ఎర్లీగా లేచి పొలంకి వెళ్ళేదాన్ని. ఇలా తాతయ్యతో పొలంకి వెళ్ళేటప్పుడు ఏంటి అంటే చక్కగా మాకు పొలంలో గట్లు ఉంటాయి కదా, పొలంలో ఇలా నడిచేటప్పుడు ఈ గట్ల మీద మేము నడిచేవాళ్ళం అనమాట. సో ఈ పొలం గట్ల మీద నడిచేటప్పుడు ఆటోమేటిక్గా మన ఫుట్ ఎలా పడుతుంది, అందున మనం బేర్ ఫుట్తో నడుస్తాం. చక్కగా మనకి ఏంటంటే అడుగులు మనకి అప్స్ అండ్ డౌన్ పడతాయి. దానివల్ల ఏమవుతుందంటే ఇందాక వీళ్ళంతా అడిగారు కదా మనకి షేప్ ఎలా వస్తుందని, షేప్ అలాగే ఏంటంటే మన బాడీలో ఉండే మాస్ కూడా ఈవెన్గా డిస్ట్రిబ్యూట్ అవుతుంది. నెక్స్ట్ స్పెషల్లీ ఏంటంటే మనకి ఈ ఎర్త్తో ఉండే అటాచ్మెంట్ వస్తుంది. సో ఎర్త్లో ఉండే ఎలిమెంట్స్కి మన బాడీలో ఉండే ఎలిమెంట్స్కి ఒక కనెక్షన్ వస్తుంది అనమాట. సో మనకి ఆ కనెక్షన్ కావాలి అంటే మనం ఖచ్చితంగా ఎర్త్ మీద బేర్ ఫుట్తో నడవాల్సిందే. సో దానికి మనం పెద్దగా అంటే జిమ్స్కే వెళ్ళాలి, అలాంటి ఎన్విరాన్మెంట్ని మనం ఎక్కడ డిజైన్ చేసుకోవాలి మేడం అంటే ఏం అక్కర్లేదు, మన ఇంట్లో కూడా మనం చేసుకోవచ్చు. ఎస్, ఇంట్లో కూడా మనం చేసుకోవచ్చు. ఇంకొకటి ఏంటి అంటే మనం ఇలా వాక్ చేయడం వల్ల మన నీస్ మీద ప్రెజర్ పడుతుంది. ఇందాక నువ్వు అన్నట్టు మీ ఫాదర్కి 45 ఇయర్స్కే మోకాళ్ళు అరిగిపోయాయి అన్నారు కదా, న్యాచురల్గా అలాగే జరుగుతుంది. ఇలా నడవడం వల్ల మనకి ఖచ్చితంగా ఏమవుతుంది అంటే మన బాడీ తాలూకు వెయిట్ దీని మీద పడుతుంది, ఇంకొక ఆప్షన్ లేదు. అలాగే ఇలా కాకుండా ఇంకొక రకంగా నడవచ్చా, డౌట్ ఎప్పుడైనా వస్తుంది కదా. ఎస్, నడవచ్చు. సో ఒక చిన్న వాకింగ్ స్టైల్ అంటే ఇలా వేసే స్టెప్ని మనం ఇలా వేయడం వల్ల మన బాడీలో ఒక మూమెంట్ మారుతుంది. సో ఇలా వేయడం వల్ల ఏమవుతుందంటే బాడీలో ఉండే మాస్ అంతా, వెయిట్ అంతా కూడా బాడీ అంతా కూడా డిస్ట్రిబ్యూట్ అవుతుంది. సో చూద్దాం ఒకసారి ఆ వాకింగ్ ఎలా ఉంటుందో, దా చూద్దాం. జితేంద్ర, ఎలా అనిపించింది ఇప్పుడు ఈ వాకింగ్ చేయడం వల్ల? చాలా బాగుంది మ్యామ్. ఓకే. ఇన్ని రోజుల నుంచి నేను జాగింగ్ ఇంకా రన్నింగ్ చేస్తున్నాను, బట్ ఇంత తక్కువ టైంలో నాకు ఎప్పుడు స్వెట్ రాలేదు. బట్ ఇది చేసిన వెంటనే నాకు 5 minutes లోనే చాలా స్వెట్ వచ్చింది. ఓ, స్వెట్ అవుట్ అయ్యావా? ఎస్ మ్యామ్. ఓకే. సో ఫీలింగ్ గుడ్? ఎస్ మ్యామ్. దీనివల్ల ఉపయోగాలు ఏంటి మ్యామ్? ఓకే. అసలు దీన్ని మనం సైడ్ వాక్ అని పిలుస్తాం అనమాట. ఇది ఎక్కడైనా చేసుకోవచ్చు మ్యామ్? సైడ్ వాక్ అనేది మనం ఎక్కడైనా అంటే ఈవెన్ ఇంట్లో కూడా చేసుకోవచ్చు. ఇప్పుడు ఈ ఎన్విరాన్మెంట్కే మనం వచ్చి చేయాలని లేదు. చక్కగా ఇంట్లో మనకి లిమిటెడ్ స్పేస్లో కూడా, ఇప్పుడు మనం చేసింది కూడా చాలా లిమిటెడ్ స్పేస్లో చేసాం కదా, అంత స్పేస్లో కూడా చేసుకోవచ్చు. అయితే ఉపయోగాలు ఏంటి అన్నావు కదా, నువ్వే చెప్పావు 30 minutes వరకు నేను వాకింగ్ చేసేవాడిని, జాగింగ్ చేసేవాడిని, అయినా నాకు స్వెట్ రాలేదు అని. సో మ్యాక్సిమం మనం ఒక 5 minutesలో వాక్ చేసాం. ఈ వాక్ చేయడం వల్ల మనకు స్వెట్ అవుట్ అయ్యింది. దీన్ని మనం సైడ్ వాక్ అని పిలుస్తాం అనమాట. దీనికి ఏంటి అంటే మన ఇంట్లో ఉండే ఎన్విరాన్మెంట్ కూడా మనకి కోఆపరేట్ చేస్తుంది. సో ఇది ఎందుకు అంటే నా దగ్గరికి వచ్చిన నేచర్స్ గిఫ్ట్కి మన దగ్గరికి వచ్చిన వాళ్ళందరూ కూడాను మేడం 30 minutes 1 hour వాకింగ్ చేస్తున్నాం, దానివల్ల ఏమవుతుందంటే బాడీలో ఉండే వెయిట్ మాకు నీస్ మీద పడుతుంది, చాలా పెయిన్గా ఉంది, పెయిన్ రిలీవర్స్ ఏమైనా చెప్పండి, ఏదైనా ఉంటే చూడండి అని. అసలు బాడీ అంత వెయిట్ నీస్ ఎలా భరిస్తాయి? కాబట్టి ఏంటి అంటే ముందు నీస్ని రికవరీ చేయడానికి మనం ఆలోచించొద్దు, బాడీలో ఉండే వెయిట్ని తగ్గించుకుంటూ మాస్ని మనం ఈక్వల్గా డిస్ట్రిబ్యూట్ చేస్తే హ్యాపీగా మన బాడీ వెయిట్ అంతా కూడాను ఈక్వల్ ప్రపోర్షన్స్లో డిస్ట్రిబ్యూట్ అవుతుంది. సో దానివల్ల ఏమవుతుందంటే నీస్ క్యారీ చేయాల్సిన వెయిట్ కూడా చాలా తగ్గుతుంది. సో దీనివల్ల ఒకటి నీస్ పెయిన్ రావు, రెండోది ఏంటి అంటే మనం హాఫ్ అన్ అవర్ చేయాల్సిన వాకింగ్ని 5 minutes 10 minutesలో మనం కంప్లీట్ చేసుకోవచ్చు. నెక్స్ట్ ఏంటంటే అందమైన ఆరోగ్యం అంటే మంచి షేప్,
చక్కగా షేప్ వస్తుంది. బాడీలో ఎక్కడైతే మాస్ ఎక్కువగా ఉంటుందో అదంతా కూడా ఈక్వల్గా అలా రెడ్యూస్ అవుతూ వస్తుంది. అన్ని ఉపయోగాలే. స్పెషల్లీ ఏంటంటే మ్యామ్ మేము జిమ్కి వెళ్ళట్లేదు, జిమ్కి వెళ్తేనే ఎక్సర్సైజెస్ చేయాలా, భయం వేస్తుంది, స్టెర్నస్ ఎక్సర్సైజెస్ వల్ల మాకు ఏమైనా హెల్త్ ఇష్యూస్ వస్తాయేమో. ఏం అవసరం లేదండి, చక్కగా ఇంట్లో కూర్చొని ఇలా 10 మినిట్స్, మీకు ఇంకా టైం ఉంటే ఒక 15 మినిట్స్, దీన్ని సైడ్ వాక్ అంటారు. ఈ సైడ్ వాక్ మీరు ప్లాన్ చేసుకోండి. మొత్తం బాడీలో ఉండే వెయిట్ అంతా కూడాను ఈక్వల్గా డిస్ట్రిబ్యూట్ అవుతుంది. మీరు హెల్తీగా ఉంటారు. ఓకే అమ్మా. ఓకే మ్యామ్, థ్యాంక్ యూ మ్యామ్.